我们看这个镜头， Like part of my motivation when I was growing up. 这个叫甩镜头转场，可以搭配的音效是火焰呼啸燃烧转场、老电视、胶片故障灼烧，或者是滋滋滋的那种声音。这4种音效呢，可以单独使用，也可以相互搭配，用来做这种甩镜头的转场。Motivation when I was growing up. 那这种镜头叫做快闪加甩镜。 In life, I want 怎么搭配音效呢？我们可以叠加一个开关音效和胶片灼烧故障，就可以迎合快闪加甩镜头的这种镜头组合。 in life. I wanted to provide 如果是这种轻微的快闪转场 to empower 啊，就闪了一下，那我们可以把胶片灼烧故障这个音效呢缩短，听一下， empower 有那种胶片故障滋滋的声音，轻微的就可以啊，就可以迎合这种轻微的快闪转场。所以呢，这期每日一镜509期，我就教会了大家如何用这些音效来搭配快闪加甩镜头，或者是单独快闪或者单独甩镜头的转场镜头。那么整个搭配下来呢，就是这种效果，大家可以看一下。 like part of my motivation when I was growing up was having nothing. I knew that if I ever had an opportunity to make it in life, I wanted to provide the next generation for things that I didn't have. I'm always trying to find a way to continue to empower and infuse life into this community, which built me. 甚至后面的这种快速的务实加这种胶片灼烧也可以组合来迎合这种乱甩加胶片的这种转场效果。那今天视频中出现的所有转场常用的音效呢，我已经更新进了这个转场过渡结尾的这个其他个性务实里面，有一个胶片转场啊，我给大家都中文重新命名了，大家使用起来呢就非常的方便。购买过音效课程和音效库的小伙伴，记得更新领取最新的音效。OK， 我们下期再见。